మాఘ శుక్ల పంచమిని శ్రీ పంచమి, వసంత పంచమి, మదన పంచమి అని పిలుస్తారు. సరస్వతీదేవిని చదువుల తల్లిగా అందరూ ఆరాధిస్తారు. ఆ సరస్వతీదేవి వసంత పంచమి నాడు జన్మించిందని భావిస్తాము. అందుకే ఈ రోజున సరస్వతీదేవిని ప్రత్యేకంగా పూజిస్తాము. తల్లిదండ్రులు తమ పిల్లలకు అక్షరాభ్యాసం కూడా ఈ రోజే జరిపిస్తారు. తద్వారా ఆ తల్లి కరుణా కటాక్షాలు లభించి అపారమైన జ్ఞానం సిద్ధిస్తుందని, నిరాటకంగా విద్యాభివృద్ధి జరుగుతుందని అందరి విశ్వాసం. సరస్వతీదేవి ఆరాధించడం వల్ల మనిషిలో జ్ఞానం పెంపొందుతుందని మన విశ్వాసం. సరస్వతీ స్తోత్రం. యా కుందేందు తుషారహారధవళ, యా శుభ్రవస్త్రావృత, యా వీణావరదండమండితకరా, యా శ్వేతపద్మాసనా, యా బ్రహ్మాచ్యుత శంకర ప్రభుతిభిర్దేవైः సదా పూజితా, సా మాం పాతు సరస్వతీ భగవతి నిశ్శేషజాఢ్యాపహ. శుభ్రంగా తెల్లని మల్లెపువ్వులా, చంద్రుడిలా, ముత్యాల హారంలా తెల్లగా విరాజిల్లే మా తల్లి సరస్వతీదేవికి నా వందనాలు. తెల్లటి వస్త్రాలతో అలంకరించబడిన ఆ తల్లి వీణను పట్టుకొని, వరదండాన్ని ధరించి పవిత్రమైన తెల్లని తామరపై ఆసీనురాలై ఉన్నది. ఆమెను బ్రహ్మ, విష్ణువు, శివుడు మరియు దేవతలందరూ నిరంతరం పూజిస్తారు. ఓ మాతా సరస్వతి, నన్ను రక్షించు, నా అజ్ఞానాన్ని తొలగించు. దోర్భిర్యుక్తా చతుర్భిః స్ఫటికమణినిభైరక్షమాలాందదానా, హస్తేనైకేన పద్మం సితమపి చ శుకం పుస్తకం చాపరేణ, భాసా కుందేందు శంఖస్ఫటికమణినిభా భాసమానా సమానా, సా మే వాగ్దేవతేయం నివసతు వదనే సర్వదా సుప్రసన్నా. 4 చేతులున్న సరస్వతీదేవికి నా వందనాలు. ఒక చేతిలో రత్నంలాగా మెరుస్తున్న జపమాలను ధరించి, మరొక చేతిలో పవిత్రమైన తెల్ల తామర పువ్వును ధరించి ఉంది. మిగిలిన 2 చేతుల్లో ఒక చేతిలో చిలుకను, మరొక చేతిలో పవిత్ర గ్రంథాన్ని పట్టుకొని ఉంది ఆ తల్లి. మల్లెపువ్వు, చంద్రుడు, శంఖము, రత్నము అన్నీ కలిసి ఉన్నంత వెలుగును ఆ తల్లి ప్రసరింపచేస్తూ ఉంది. ఆమె స్వరూపం అపరిమితమైన మహిమను కలిగి ఉంది. వాక్ ప్రదాయిని అయిన ఆ తల్లి ఎప్పుడూ నా నాలుకపై నివసిస్తూ తన అనుగ్రహాన్ని కురిపించుగాక. సురాసురై సేవిత పాద పంకజ, కరే విరాజత్ కమనీయ పుస్తక, విరించి పత్ని కమలాసనస్థిత, సరస్వతీ నృత్యతు వాచి మే సదా. దేవతలచే, అసురులచే పూజింపబడే తల్లి తన చేతులలో పవిత్రమైన గ్రంథాన్ని ధరించి ఉంది. బ్రహ్మదేవుని సతిగా పవిత్రమైన తామరపై ఆసీనురాలై ఉన్న ఆ సరస్వతీదేవి ఎప్పుడూ నా పదములపై నర్తించుగాక. సరస్వతీ సరసిజ కేసర ప్రభా, తపస్విని సిత కమలాసన ప్రియ, గణస్తని కమల విలోలలోచన, మనస్విని భవతు వరప్రసాదిని. జలము నుండి ఉద్భవించిన, కుంకుమ వర్ణంలో ప్రకాశిస్తూ ఉన్న, తపస్సును ఆచరిస్తున్న, విరాజిల్లే తామర పువ్వుని ఆసనంగా చేసుకున్న, కమల పువ్వులాంటి కన్నులు కలిగిన, విశాలమైన వక్షస్థలంతో మనసును నియంత్రించగల ఆ సరస్వతీదేవి నాకు వరాలను ప్రసాదించుగాక. సరస్వతీ నమస్తుభ్యం వరదే కామరూపిణి, విద్యారంభం కరిష్యామి సిద్ధిర్భవతు మే సదా. ఓ వరప్రదాయిని, తన ఇష్టానుసారంగా రూపాలను ధరించగల శ్రీ సరస్వతీదేవికి
నా వందనాలు. నేను నా విద్యాభ్యాసాన్ని ప్రారంభిస్తున్నాను. దయచేసి నా ఈ ప్రయాణంలో ఎల్లప్పుడూ విజయాన్ని ప్రసాదించు తల్లి. సరస్వతీ నమస్తుభ్యం సర్వదేవీ నమో నమః. శాంతరూపే శశిధరే సర్వయోగే నమో నమః. శ్రీ సరస్వతీదేవికి వందనం. సమస్త దేవతామూర్తులకు వందనం. శాంత స్వరూపిణి చంద్రుడిని ధరించిన ఆ తల్లి, సమస్త యోగాలకు అధిపతి అయిన శ్రీ సరస్వతీదేవికి మరలా వందనం సమర్పిస్తున్నాను. నిత్యానందే నిరాధారే నిష్కళాయై నమో నమః. విద్యాధరే విశాలాక్షి శుద్ధ జ్ఞానే నమో నమః. ఎల్లప్పుడూ ఆనందంగా ఉండే తల్లి, ఆధారము లేనిది మలినము లేనిది అయిన శ్రీ సరస్వతీదేవికి నా నమస్కారం. విద్యకు మూల సూత్రమైన విశాలమైన నేత్రాలు కలిగిన శుద్ధ జ్ఞాన స్వరూపిణి అయిన ఆ తల్లి సరస్వతీదేవికి నా వందనాలు. శుద్ధ స్ఫటిక రూపాయై సూక్ష్మరూపే నమో నమః. శబ్ద బ్రహ్మి చతుర్హస్తే సర్వసిద్ధ్యై నమో నమః. స్ఫటికమణిలా నిర్మలమైన రూపాన్ని కలిగి ఉన్నది, సూక్ష్మ స్వరూపిణిగా విరాజిల్లే సరస్వతీదేవికి నా వందనం. దైవ స్వరూపమైన తల్లి, 4 చేతులు కలిగినది, సమస్త సిద్ధులను కలిగి ఉన్న ఆమెకు నా శిరస్సు వంచి నమస్కరిస్తున్నాను. ముక్తాలంకృత సర్వాంగ్యై మూలాధారే నమో నమః. మూలమంత్రస్వరూపాయై మూలశక్త్యై నమో నమః. ముత్యాలహారం అలంకరించుకున్నది, మూలాధారమైనది, మూల మంత్రస్వరూపిణి, మూల శక్తి అయిన శ్రీ సరస్వతీదేవికి నా వందనాలు. మనోన్మణి మహాభోగే వాగీశ్వరి నమో నమః. వాగ్మ్యై వరదహస్తాయై వరదాయై నమో నమః. ఆధ్యాత్మికమైన మహాయోగిని, వాక్ప్రదాయిని అయిన సరస్వతీదేవికి వందనం. వాగ్దేవతకు అభయహస్తంతో మనల్ని ఆశీర్వదించే ఆ తల్లి సరస్వతీదేవికి నమస్కారం. వేదాయై వేదరూపాయై వేదాంతాయై నమో నమః. గుణదోష వివర్జిన్యై గుణదీప్త్యై నమో నమః. వేదాంతాలలో తెలిపిన చదువుల తల్లి, వేదాంత రూపిణి అయిన సరస్వతీదేవికి నమస్కారం. గుణాలలో దోషాల నుండి విముక్తి కలిగించేది, మంచి గుణాల ప్రకాశంతో ప్రసిద్ధి చెందిన సరస్వతీదేవికి నమస్కారం. సర్వజ్ఞానే సదానందే సర్వరూపే నమో నమః. సంపన్నాయై కుమార్యై చ సర్వజ్ఞేతే నమో నమః. సర్వజ్ఞాన స్వరూపిణి, ఎల్లప్పుడూ ఆనందంగా ఉండేది, అన్ని రూపాలలో విరాజిల్లే శ్రీ సరస్వతీదేవికి నమస్కారం. సంపన్నమైన కుమార్యమైన సర్వజ్ఞానంలో నిగూఢమైన ఆమెకు నమస్కారం. యోగానార్య ఉమాదేవ్యై యోగానందే నమో నమః. దివ్యజ్ఞానత్రినేత్రాయై దివ్యమూర్త్యై నమో నమః. యోగ మహాశక్తి కలిగినది ఉమాదేవి, యోగానందంగా ఉండే శ్రీ సరస్వతీదేవికి నమస్కారం. దివ్య జ్ఞానాన్ని ప్రసాదించే 3 నేత్రాలు కలిగిన దివ్య స్వరూపమైన ఆ సరస్వతీదేవికి నమస్కారం. అర్ధచంద్ర జఠాధారి చంద్రబింబే నమో నమః. చంద్రాదిత్య జఠాధారి చంద్రబింబే నమో నమః. అర్ధచంద్ర రేఖతో అలంకరించబడిన చంద్రబింబంలా ప్రకాశించే సరస్వతీదేవికి నమస్కరిస్తున్నాను. సూర్యుని మరియు చంద్రునితో సమానంగా ఉన్న చంద్రబింబంలా మెరుస్తూ ఉన్న ఆ సరస్వతీదేవికి నమస్కారం. అణురూపే మహారూపే విశ్వరూపే నమో నమః.
అనిమాద్యష్టసిద్ధాయై ఆనందాయై నమో నమః. అనురూపిణి, మహారూపిణి, విశ్వరూపిణి అయిన శ్రీ సరస్వతీదేవికి నమస్కారం. అణిమ మరియు అష్టసిద్ధులతో అలంకరించబడిన ఆనందమయమైన ఆమెకు నమస్కారం. జ్ఞాన విజ్ఞాన రూపాయై జ్ఞానమూర్తే నమో నమః. నానాశాస్త్రస్వరూపాయై నానారూపే నమో నమః. జ్ఞానరూపిణి, విజ్ఞాన స్వరూపిణి, జ్ఞానమూర్తి అయిన శ్రీ సరస్వతీదేవికి నమస్కారం. అనేక శాస్త్ర రూపిణి, అనేక రూపాలు కల శ్రీ సరస్వతీదేవికి నా నమస్కారం. పద్మజా పద్మవంశా చ పద్మరూపే నమో నమః. పరమేష్ట్యై పరామూర్త్యై నమస్తే పాపనాశిని. పద్మము లాంటిది, పద్మవంశస్థురాలు, పద్మమును ధరించినది అయిన శ్రీ సరస్వతీదేవికి నమస్కారం. పరమేశ్వర రూపిణి, పరామూర్తి, పాపాలను నాశనం చేసే శ్రీ సరస్వతీదేవికి నా నమస్కారం. మహాదేవ్యై మహాకాళ్యై మహాలక్ష్మ్యై నమో నమః. బ్రహ్మ విష్ణు శివాయై చ బ్రహ్మనార్యై నమో నమః. మహాదేవి, మహాకాళి, మహాలక్ష్మి స్వరూపిణి అయిన శ్రీ సరస్వతీదేవికి నమస్కారం. బ్రహ్మ విష్ణు శివరూపిణి, బ్రహ్మకు భార్య అయిన ఆమెకు నా నమస్కారం. కమలాకర పుష్పా చ కామరూపే నమో నమః. కపాలి కర్మదీప్తాయై కర్మదాయై నమో నమః. తామర గుంపులో నివసించే, ఏ రూపం కావాల్సి వస్తే ఆ రూపం తీసుకునే ఆ శ్రీ సరస్వతీదేవికి నమస్కారం. బ్రహ్మదేవుని సతిగా తన కార్యాలలో చతురత కలిగిన ఆమెకు నా వందనాలు. సాయం ప్రాతః పఠేన్నిత్యం షణ్మాసాత్ సిద్ధిరుచ్యతే. చోరవ్యాఘ్రభయం నాస్తి పఠతాం శృణ్వతామపి. సాయంకాలం, ప్రాతకాలంలో నిత్యం ఈ శ్లోకం పఠిస్తే 6 నెలల్లో సిద్ధి లభిస్తుందని చెబుతారు. చోరభయం, వ్యాఘ్రభయం వంటి భయాలు కూడా ఉండవు. పఠించే వారికి అన్ని శుభాలు కలుగుతాయని, రక్షణ కలిగిస్తుందని నమ్మకం. ఇత్తం సరస్వతే స్తోత్రం అగస్త్యమునివాచకం. సర్వసిద్ధికరం నృణాం సర్వపాప ప్రణాశనం. అగస్త్యముని మనకు ప్రసాదించిన ఈ సరస్వతి స్తోత్రం సర్వసిద్ధులను ప్రసాదించేది మరియు సమస్త పాపాలను నాశనం చేసేది. ఇది అగస్త్యముని ప్రోక్త శ్రీ సరస్వతి స్తోత్రం సంపూర్ణం. అగస్త్యముని రచించిన సరస్వతి స్తోత్రం ఇంతటితో సంపూర్ణం.